ချီယာပရိသတ်များအားလုံးပဲမင်္ဂလာပါပရိသတ်များအားလုံးကိုကျမတို့ရဲ့အောင်သူရူချူ channel လေးကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ channel လေးဟာဆိုရင်ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖွယ်ရာဇာတ်လမ်းကောင်းတွေကိုအမြဲမပြတ်တင်ဆက်ပေးနေပါတယ်ရှင်ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်ဆိုင်ရီသူမူထွာရေးသားထားတဲ့ကျင်သူတတ်ထားအင်သူဇနီးများဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်းတစ်ကိုတင်ဆက်ပေးခြင်းပါတယ်ကဲဒီရောပရိသတ်တွေအားလုံးကကျမတို့ရဲ့ channel လေးကို subscribe လို့ပါတင်ရဲ့လှူသားပေးပါဦးနော်နောက်ပြီးတော့ဘေးနား notification ကောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ပါဦးရှင်โอเคဒါဆိုရင်တော့ဇာတ်လမ်းလေးစလိုက်ပါမယ်အိမ်သူရေအိမ်သူအဲတိကလေးဘယ်ရောက်သွားပြန်ပြီလဲတော်သေးပြီကျော်တယောက်စိတ်မနှက်နဲ့တမီးဖြစ်သူရှာပုံတော်ဖွင့်ရပြန်နေအိမ်သူဆိုဒီမှာအသက်ရှင်နေရွယ်လေးရဖခင်ဖြစ်သူနဲ့ကားအက်စီဒန့်ဖြစ်ကခေါင်းထိသွားပြီးတေကံမရောက်ခဲ့ပေမဲ့လေစိတ်မနှက်နဲ့ကလေးမလေးဖြစ်ခဲ့ရတယ်သူမမျက်စိရှိမှရင်ဖခင်သေဆုံးသွားတာကိုမျက်မြင်တွေ့ခဲ့ရတဲ့တနာစရာကလေးမလေးဖြစ်ခြင်းစိတ်ကမနှံ့နာကြောင့်ကြောင်လဲပို့လို့မရပေမဲ့စိတ်ရှည်လို့နဲ့ဒေါ်သေးပြီးကျော်ကတမီဖြစ်သူတေစာရှင်စာနားလဲအောင်တေချာလေးတင်ပြပေးလေးရှိတယ်။အိမ်သူလေးကအိမ်မှာမနေရက်ွက်တည်းကကလေးတွေနဲ့ထွက်ဆော်လေးရှိရာကြောင့်ဒေါ်သေးပြီးကျော်အခုလိုစိတ်ပူနေရခြင်းပဲ။အိမ်သူကအိမ်ကိုတက်တဲမဲ့မဲ့ပြန်တဲ့သူမဟုတ်။ကလေးတွေအိမ်ကိုလမ်းဝင်လဲထက်သေးရာကြောင့်ဒေါ်သေးပြီးကျော်တအိမ်တက်တဲ့အိမ်စဉ်တမီပြောက်ရှာပုံတော့ဖွင့်ရပါတယ်။ပင်ပင်ပါပါအသားရမွေးချောင်းချောင်းနဲ့နေပူရဲမှာအလုလုရပြီးတင်းတိတ်ကမျက်နာအပြည့်ရှိတယ်။ဒီသမီးလေးကိုစောင့်ရှောက်ရတာအလုလုရတာနဲ့ဒေါ်သိပြီးကျော်မှရောဂါတွေဆွဲကပ်နေတယ်။ဒေါ်စာကြီးရေဒေါ်စာကြီးဝေးဘာသူလဲ။ဩသိပြီရောဘာကိစ္စရှိလို့လဲ။အိမ်ထဲဝင်ထိုင်ဦးလေသိပြီ။မထိုင်တော့ဘူးအမရေအိမ်သူဒီလိုလာသေးလားသိချင်လို့အိမ်သူလေးဒီနေ့အေးဦးမလာဘူးကွ။လန်းထိတ်ကကလေးမင်းနဲ့စုံနေလားမသိပါဘူး။အိမ်သူလေးကအဖော်မတ်တာ哦။ဟုတ်တယ်အမကြီး။အိမ်သူကိုသွားရှာလိုက်အောင်မေ။နောက်တော့မှအေးစိလာလဲမင်းနော်အမ။အေးအေး။ဒေါ်တီဗီအိမ်ဖေးနာအိမ်သူလေးစုံနေကြဒေါ်စာကြီးအိမ်ကိုဝင်မေးတော့လေအိမ်သူလေးကြောင့်ဘာမှမသိခဲ့ရပါ။လန်းထိတ်ကိုဒေါ်တီဗီလိုက်ရှာခဲ့တော့လေအိမ်သူလေးဟာလန်းထိတ်ကိုတော့မလာဘူးဆိုတာကြောင့်တမီးရဲ့အတွက်စိုးရင်စိတ်တွေအလုံးအရှင်ဝင်လာခဲ့ပါတယ်။မမပဲရှာရှာအိမ်သူကိုမတွေးချဘူးဆိုတာကြောင့်ဒေါ်သိပြီးကျော်အယူမိပိုင်ဖြစ်ရပါတယ်။အိမ်သူက18နှစ်ခွဲရှိပြီမို့အပြိုပြန်လေးအရွယ်ဖြစ်နေတာရဲ့ရှင်ရင်လေးနဲ့ရှူးနေတာကြောင့်မိခင်ဖြစ်သူမှစိတ်မချနိုင်။မတမာသူတွေကများသမီးလေးကိုတခုခုလုံးလိုက်မှဖြစ်ဒေါ်သိပြီးကျော်ရှင်ကြိုးရကြည့်ရဲ့အိမ်သူလေးတယောက်တခါမှမမြင်ဘူးရဲ့ကားအကောင်စားယူကြည့်ကဆက်ဆူးခြင်းစိတ်ဖြစ်ကားမယ်ကနေကားအတွင်ဘက်ကိုမျက်နာလေးကပ်ပြီးချောင်းချီမိပါရဲ့။ကားထဲမှာအရုပ်တွေမုတ်တွေကိုအပြည့်တွေးလိုက်တော့မုံမက်သူပြီးပြီးကားတကားကိုဆွဲဖွင့်ဖို့ကြံပါလေကားတကားကိုရှောက်ကလေးကလှုပ်ကြည့်တော့ကန်ကောင်းတာလားကန်ဆိုးတာလားမသိကားတကားကချက်ချင်းဖွင့်သွားခဲ့တယ်။ဝမ်းသာအားရဖြင့်အိမ်သူကားပေါ်တက်ခါကားတကားကိုပိတ်လိုက်မိရင်စားဆရာမုတ်တွေအပြည့်နဲ့ကစားဆရာအရုပ်တွေဟာမျက်စိမလွှဲအောင်အိမ်သူကိုဆွဲဆောင်နေပါလေစိတ်မနှံတဲ့အိမ်သူလေးရဲ့ပွားကန်ကြမှာစိုးကြီးဟာလေထို့အချိန်မှာစတင်ပါတော့တယ်နေထင်ကြိုင်ချစ်တူမလေးအတွက်မုတ်တွေနဲ့အရုပ်တွေဝဲကကားထဲထည့်ထားပြီးသူကတော့ထမင်းဆိုင်မှာထမင်းဝင်စားနေရင်နေထင်ကြိုင်ထမင်းစားပြီးရနဲ့ခရီးဆက်ဖို့အတွက်ကားစီပြန်လာကမောင်းထွက်သွားပါရဲ့ကားနောက်ခံကအိမ်သူလေးဟာမုတ်တွေစားလို့ဝသွားကအိပ်ပျော်သွားချီပြီးကားတဖြည်းဖြည်းနဲ့သူတို့ရဲရွာနဲ့ဝေးလာကအဝေးပြေးလမ်းမကြီးထက်တရေရိပ်မောင်းနေကဲလီပြီးအိမ်အကြာကြီးအိပ်ပျော်တက်တယ်လို့အိပ်ပျော်နေရင်သူ့ကိုဘာလုပ်လို့နိုးမလာရဲ့အချင်းရှိတဲ့အိမ်သူလေးနေချင်းကြိုင်းကတော့သူ့ကားထဲမှာလူပါလာတာမသိပဲသူ့လိုရာခင်းကိုရှာဖို့သာကားကိုသာအယုံဆိုင်ပြီးမောင်းနေပါရဲ့နေချင်းကြိုင်းရန်ကုန်ကနေဖက်အံမြို့ထိကားကိုမောင်းနေခဲ့ရတယ်ဖက်အံရောက်တော့လေသူ့ရဲ့ကိုအိမ်နေသူရအိမ်ကိုတန်းဝင်လာခဲ့တယ်ကိုနေသူရကတော့လူလောကကြီးမှာမရှိတော့တဲ့လူသားတယောက်အကိုရဲ့ဇနီးသိတ်သရဖီနဲ့တူမလေးကိုသူ့အပဲငွေကြီးထောက်ပံ့ပေးခဲ့ရတယ်သူကခုဒီကိုလာခဲ့ရတာကလေတူမလေးကိုလာနှုတ်ဆက်ခြင်းပင်နေကြရင်နောက်တစ်ပတ်လောက်နေရင်အဖေရှိရာပြင်သစ်ကိုအပီးပိုင်သွားတော့မှမှုလို့ပင်အိမ်တွင်အစင်းစင်းကိုကြော်ဖြတ်ကပြာရောင်ဆေးသုတ်ထားတဲ့တိုက်ပုလေးရှိမှကားကိုထိုးရလိုက်တယ်။မနေ့ထင်ကရှန်ကုံကနေမောင်းခဲ့ရတဲ့ကားဟာညမောင်ခန်းဒီလောက်မှဖက်အံကိုရောက်ပါရင်နေချင်းကြရင်ကားနဲ့ခုလိုအပင်မန်းခံပြီးမောင်းလာခဲ့ခြင်းဟာတဘာဝရှုခင်းအလှတွေကိုကိုယ်တိုင်ခန်းစားပြီးအထင်ကရနေရာတွေကိုတက်ပုံရိုက်ချင်လို့ဖြစ်တယ်။နေထင်ကရရဲ့ဝါသနာက
Shuari ma sa ten chen ne chang si a bin. Da bin me se gu ne le dwe de ke ma pye ma la ra. Ha? U. Me me ye? U la re. Ka bwa sen la re shayin gu. Kasa ne lian mien toa re. Ting ta ta me ya tu si le pye la shin. E ne ya tu me miu lian pyo lai ba re. Shayin tu si pye la re. Chang ni shwe gali ma liu pwe chi lai ka. An ruan pye gali ba na pa gu na shay pye lai de. U. Me miu cha yi pye ta re. Mimi wo ma chen lu, Mimi yo si me la la la. Mimi ya u wo ni rai miyo ni ya. U lo ma alo wa gwa. Ke, piyo. U wo pa lo ni rai miyo ni ya le. Mimi a chao taing piyo chen lu. Hmm? Mimi ya, Mimi wo pa lo lu le gwa. Mimi ya, Mimi wo yai de. Piyo, Mimi ya, Mimi wo su le su le. Mimi ya, pepe pe dwa le mi rao. Mimi wo yai de. Hmm? Ni chen ke yae du ma li saka chao. Son a dwa ya da lu. Se me kao le pshi yae. ကလေးကအဖေကိုလွမ်းနေရပဲနေသူကနဲ့နေထင်ကြိုင်ကညီကိုဆိုပေမဲ့ရှုပ်ချင်းရတော့နည်းနည်းပဲဆင်တယ်လို့စိတ်သက်ကလည်းစီနေရှိလို့ကြွားချားရေးနေသူကရှေးဆူနေထင်ကြိုင်ကမီစန့်ကျင်ပတ်တီပင်မီမီလေးကိုတိတ်တူရဖေကဘာလို့ရှိုက်တာလဲရှိုင်းစင်စားလို့မရအဆရောင်ကသူ့မကလေးကိုလက်ဖျားနေအောင်ထိဖို့နေနေတာတာနေသားမမနေအောင်ပြောပူရမဟုတ်မီမီလေးကသူ့ကိုလွမ်းနေခံတဲ့နေ တူးလေတိုင်းကိုဖက်တွဲကပခုံးပေါ်မျက်နှာအပ်ပြီးအလွမ်းဖြေနေရှာပါတယ်။ရှိုင်သူမလေးရဲ့ဆက်ရွယ်တွေကိုဖောက်ဖွာလေးပုတ်ပေးလိုက်ခါအိမ်ထဲဝင်လာခဲ့တယ်။သူမလေးအတွက်ဝယ်ထားတဲ့အရှုပ်တွေကတော့နောက်မှပဲလပြန်ရှူတော့မေးအိမ်ထဲဝင်ချင်းမိဖို့ကြောင့်နေရတိတ်တရဖေကအေးအေးပန်းကင်ကထွက်လာခဲ့တယ်။ကလေးမိသားပြောတယ်မျက်စိအေးတဲ့အဝတ်စားကိုမဝတ်တက်ဘူးလားမသိ။အဲ့ဒါတွေသူမှကြိုက
ตัวมาปงเสฮะตัวมาปงเสฮะจิลูมะกาวเมอินจียาคาโตโมตัวมาลูชาไลไตไตชัดชัดรีเนชัดปอนีปงเสงะยูเซนีปงเสงพิเนียเวทายสกัดกาเลดูเล่าดามะชิตัวกูตัวกะเลียเจ้าอเมโซะตัดดียาเยลามะติพิเชนัยพิเนียอะคุเลจิตัวเชเอควะลาเปียปงเสงวะมะฮอดาอินจียาเลไฮโมตัวมาเอโกชาเรคะคาโกไลเจคามาตัวมาเยเชเบนเนยูเรกะมะจุยเจมาอะซง กูเล่าชีเอสเป็นกูเล่เก้าท้าปงว่าโมจูเหวี่ยได้ตัวมาปงเสฮะใช้เมียสี่เอ็มมาลงมาทำมาจูเปียร์เล่นอะไรมั้งไม่อควอเรอคุชเชนเปลี่ยนลายเก้าเหม็นเต็มตัวเลยพี่เวสนาท่าละกันเลยปลุกเช่นนี้อะไรมิ้งบุ๋มีอพยพรถเทนี่อะไรเขาเลี้ยเจ้าไม่สวยเลยแต่ที่อย่างเต็มตัวเลยพี่มาว่าเลยเช้าตอนเนี่ยเต๋อสูบบุหรี่ไปพี่พี่เบี้ยวมาเมาเอเชียอ๋อพี่ช่วยลีตั้งไรเปล่าช่วยยากขนาดอะ กูจะเจอแม่ปงสังตัวเปล่าเลยไม่ได้รู้ปงสังเนี่ยงาดูมาเปลือกเสื้อใช่ไหมเนี่ยฮะเอาละงาหน้ารูปแบบใจเปลี่ยนตัวกูปีต่อหรอไหมทีนี้งาที่อยู่ล่ะน้องสงใจล่ะอ๋อในเชียงกายสกาวเอ็งอ๋อพ่อเนี่ยตาตาออดลงเนี่ยตาสุไลปีทั้งกูมาเชื่อใจปีอย่างทั้งหลายตัวตัวมาเอ็งพิมพ์มือเจ้าใช้เสื้อเท่ที่ตัวให้ตั้งแต่เรื่องปีสุราที่รู้เอเซนเนี่ยเจเจตุมยมหก ตัวแม่สวยนะมาตัวเอาตาแม่ลูซามิวตัวมาพยองเลยตัวไปลูเสียที่แม่ค่ะพามาสั่งแม่เมย์เบนี่ไล่ไปมาตีดูว่าเรียดิลูมิวลูเลกกูเนี่ยช่วยตัวลูเชียมันละตีดูตามีด้วยมาลูเอเดมาลูเต็งเบไปสั่งเสียไหมสั่งจีนี่ไล่เนี่ยเชียงกี้ตีดูเรียพี่เอ็ดวีดีกาอาจารย์สวยอยู่มาตีเบใช่ยังเอซีซีนี่ไล่ค่ะตัวมาพี่เอเอตั้งไล่เจมอบันนารีเอตั้งไล่จ่อ อันนี้เงี้ยตัดตาตัวตาลูไปใช่เอตั้งไล่เจ้านักขันเลี้ยงตัวอย่างเปลี่ยนไล่ตัวเตะใช่ตัวมาเลี้ยงสเปนผ้าไปไล่กันเอชิมาตัวกษัตริย์เป็นอู่ลากันไหมเนาะเขาอู่สกานาเท่าเนี่ยตัวมาเลี้ยงจีวีใช่ปัจจัยนักแขวะข้อมือตัวเอทีเปลี่ยนไล่เจเด็กเลี้ยงขวัญยามไม่สวยเลยตัวเลี้ยงเส้นมันกางไปตัวแต่ทำไม่ช่วยตัวนั้นเนี่ยตัวเมียน่าเชื่อลมหัวตัวไปตัวเมียน่าคนน่าลุ่มหัวตัวไปตัวมาเอาเส้นแต่เจ้าเมียวันนี้เนี่ยจีเน
ตัวเชียงเสียงมาไม่รู้เป็นใครเปล่าเปล่ามาน้าเลยมาเลยตีตัวเลยพี่แม่ไม่มามีเนี่ยเงาเปล่าเทียนตัวมาเลยมีเนี่ยลีมาไม่ตัวจีบูละไม่รู้ไม่มาเลยสาวสาวอย่าอย่าไล่พี่เนี่ยยายเปล่าไม่มาเลยสู้มาไม่มาเลยป้าเฮาเดี๋ยวลีมาคุณเนี่ยไม่ตัวกันเนี่ยมาเนี่ยชิดตัวพี่บูละมาไม่เนี่ยบีละไม่ตีกูไม่ตัวสาวเองก็ไม่ ตัวสาวเองตัวสาวยามาเวม้าตีลีม้าคุณที่เชื่อในเราไหมไม่มวยกันเลยอะเชื่อใจในเชื่อใจมาเพียงมวยละตลาดตีตัวเลยพี่ไม่เนี่ยงานเนี่ยไม่เนี่ยไม่ชีกว่า
ตัวเองเนี่ยไม่ตัวเองเนี่ยเว้ยใช่ตัวมาสกาจ้าตัวตาทั้งลงวิทันยากาทั้งไรกาตัวมาอุบาสามาเจ้ยลูกศิษย์เนี่ยเจ็บยิ่งติดติดสกายอยู่เปล่าเลยเจ้ยเนี่ยคงเนี่ยต้องช่วยตัวกาชอบมองหน้าไปตัวเนี่ยนะฮะตัวตาเองเอฟซีตั้งแต่เราพี่ใช้สกายไปเจ้าชื่อเนี่ยนายาเป็นเมียเจ้าตัวเองเนี่ยเอาเช็ดเช็ดเปลี่ยนเองอ่ะเอซีซีเป็นนี่ไรเจ้ย ปาลูสุคนนั้นตัวเท่าไรเจ้เอเดียมาตัวมาเสกเข็ดทารุเป้ทุติลูชาวลามันตุยานีเอขวัดเจ้มาเสกจวาสวีเทลายเป้ตัวอปายแผ่นบุสิสินลูกวายฮิโรนิเลอเอาใจจ้าเป้เมตแต่ไหนเป้ตัวมามาที่ลมลอยเชนตัวที่เด็ดแต่ตัวมาไปใส่ยามามาเขาเสกสวยฮาเลมาจ้าเกมจ้ารามามุแต่ตัวสีเชิดตัวก็ตัวยันเล็กกุ้งเล็กกันไรเจ้ตีจูตามิวเปลี่ยนมาท้าวันในเมาเย ช่วยในเรื่องเปลี่ยนไรก็ใช้ข่าวเพื่ออะไรเจ้ใช้เช่นเช่นเมื่อตัวมาเอาเพื่อทุกตัวเลยไม่ยากจริงๆแต่เจ้ามาเล่าเช่นนั้นจ้าตัวมาอย่าไปโกงกันไปจมพยาเลยตัวมาต้องยังกลัวมาเต่าเดือดรู้แก่เจ้าเลยใช้ได้กูลงพาพี่ลาเลยไม่ติดปูลาตะลุแค่สายก็ตัวตั้งรีฮาเลยจะคู่คู่รู้เช่นตั้งตาในตะลุแค่สายระยะใช้เส้นในลมแบบเชิดตัวมาพาลูกหลายเลยสุดละตัวตีในวิเลยไม่ตัวตัวอาจจะเป็นเสบาละตีตัวเลยพี่ ที่ลูกนี้เนี่ยเงาใช่ไหมเทนอ่ะไม่มาตัวบีเต็มตัวเลยพี่เงาสูงเลยก้าวเพราะว่ามีอยู่เล็กเท่าหมาหมาหกปูตัวสักกว่าใช่เอี่ยตัวเงาตัวหมาเอาเพชรทบยังไรเจ้าหมาแต่แจ้งเพียงบอกปงเลียตาจ้าตัวก็เอ็นชี้ยาเลยพี่อยู่เพียเพียตัวเองพี่วุ้งไม่ไปตามเรียพี่คะแนนปอดตัวบีใช่จีเลยพี่ก็เอ็นชี้ยากาสีเอ็มยันพี่ตัวไปตัวมาเลี้ยวเราไม่รู้สั่นไหนไหมก้าวไม่ก้มเอาก็ตัวเวทายเอ็นเอซีดู ใช่เอ็มพีเอลด่านในอุตสาหกรรมชุบเยบีเชื่อชูกันในวงตัวก็ขณะกูเรียอภูเวตตาอ่ะเชื่อชูชาพยาไรเจ้เสียเปล่าเราเท่าไหร่เมื่อตีใช่กูเสนากูเทนชูผู้แค่แค่ไรตัวกูลงโน่ตัวเย่เล็บในมาเลยตัวอย่างสู้ในเล็บตัวกระบาดพยานในตลอดตัวการยาเอ็นตัวในหารอะคุมาเอียกันในนู่นละก็เอซีซีเป็นเอ็นตัวโน่โน่เจ้เมื่อซีชิมาตัวใหญ่ ป้าหมอจะทุกข์ก็สั่งไรก็ช่วยเราตั้งหลายตีเสียเทมาไม่มีอุตติยานลาลาเจ้าเอ็นตัวพ่อมึงโชคดีที่อยู่ช่วยไรก็ก้าวผ่านเส้นไรเจ้ไม่มีเนี่ยไม่เชื่อเนี่ยป้าเว้นเจ้าในท้ายเจ้าเอ็นตัวงูแม่แม่เลยพี่ลาก็เนี่ยลงเล็กก็เล็กก็เล็กเนี่ยนี่ยาเต็กกูไล่จีนไม่มีเนี่ยยาสั่งเอ็ดเป็นเนี่ยเจ้าโอ้ไม่เนี่ยก็เลี้ยงสุวาเต็มไม่มีเนี่ยเอ็นตัวจะเอามาสุวาตัวจะเอาที่ยาอีเว้จีนเจ้าหน้าตัวเจ้ามีอ
tu lakho ba bimye ye. Mien phe tu tanda ye, ene ya pye siwe go tothi chi ga, sya ya ga ene tu apu atu saan phe ne ya ye, ene tu leyang ton ta ye kao dwe na ya ga, mien shi ye te ne, tu khan ne huin lai to le, ten ta ye tae mien yo ma dwe ya cha, ngu chen la re. Mime ye, mime. Sya ye akhan pye ya cha la ya ye atan te te le cha, se tu ya to tan siyo, su po yao shi toa ga, shi bai go pe lai pe anama dwe ya ye, shi le wu song wu sen lai ga. ข้าซีจูเรามาเตช่ามาชีนั้นพี่ตะลุชีไล่เจชายอภิญทั่วลาတော့กุ่มเหญ่ลงนองเตช่าไม่ชုံนายกะลีมาเลเดียวตูเนช้องถอกกะโททูอ่อมาแล่เลไปปิตูบ่อก้องเต็มปิงูจ้วยเนี่ยกะลีมาเลตูมาหาลูลาเตยลามะคว่ช้านายเกตู้เย็นเนมาตะตอปูลองลากะตะซงตะคู่ตองตาเนเกเอ็งตูมิมิชิมาเมียนไล่ย่าเยลูจ้องอ้าแท้ตวากะโทลูอีชิยาช่องลามิเกมิมิเปตวาเลยิง မေမေရောမေမေရောလို့သူရဲ့လက်မအောင်ကိုင်ကမေမေလို့မိလာတဲ့ထိုးကောင်းမလေးကြောင့်ရှိုင်းစိတ်တွေထင်းချုံလို့မရတော့ပြီစေးရှင်ကတော်တော်ပြင်းတည်မှုမေမေအိမ်သူစကားတော်မဆုံးလိုက်အိမ်သူလက်ကိုကြမ်းကြမ်းတန်တန်ဆွဲပြီးအိမ်သူမသိရမျက်ဝန်းနေတဲ့ချိနေရဲ့ထိုးလူကြီးကိုကြောက်လာကအတင်းရှုံးမိတယ်ရှိုင်းထိုးကောင်းမလေးရဲ့နူးညံ့တဲ့လက်ကိုဆွဲကကျွေးခွင်းနဲ့ဆွဲပွေပြီးညင်သားချင်းမရှိတဲ့
ตัวเมียตัวมาชิดลูเอ็นตัวกลีบว่าก็ทุนียามาเว
爸妈们的也要咋教育，娃没有钱，看来压着妈了。印度小妹妹都教的，印度爸爸哪里过南边概念呀？妹妹又难得了，年年大大的么好大招，难没办的。印度为啥的年纪哈，想来才想那个，谁个听出么他来呢？阿达么啥也教出来细路了，想嘛阿弟谁出来么细路？都罗今年对大沙拉木个托克里马他妈没想要啊，阿点却有难没办的。一三年下的乌鲁藏，一四年离个阿卡关么西也想要带看难办的。现在亚尼也来个一比十万的，上午下来没有，上午没三米呗。六年的阿达山里的苦，提出米白，土亚个怕来没地平没，多多乱堆的。六年平没，年龙个没平整。现在土达山里西亚尼亚个，陆陆各大被拍塌来的，堆的。现在拍塌米呀，印度那边拍的，印度的从台上来有多百万多笔，多路亚昂。你走路没有拍他吧？下的雨啊，刚那么好，苦嘞，莫为得几没几赚的吧？人家家人干着嘛子，扫除木苗撇着毛，做么地也想干了，一毛家里。到地位中，他们撇都表达一转，先怪熊，先是干么子，都表达个来想吧？啊，苦嘞，莫为赚路，都为万达的一家个，他们撇都来想那个，每天面打芝麻包面，白白芝麻，西路没没奶奶呗。那龙小卡看新年也找对比着，某位米卡某月的嘛，某位来家吧的，都那一早啊不都嘛找对比着么对呀？俺那某林看的嘛对哟，俺咱们西阳的一三年修两股大，对家也吧的，现在这样路得着喵喵的，谁们刚家吧？谁们奶奶印度来过谁不压的路？找对比着阿杜巴欧的，谁先家也吧的？最牛么西也转，现在卡呗，啥啥呀呀，谁先也吧着的？想努力咯，喇叭的奶奶外面的苦哈，想面奶奶你说那样吗？那的米粒啦，路啦么带过北面，就屋里的八片天嘛，对着森林里呀天大，一每天的土巴里个都来片干净米的，不不嫩嫩的，把胖胖哈干路高那么，那的米粒哈，鼓里嫩嫩啦咯，一每么后面想地来呀的，伢片片住呀的，高那是一片波那个。土高马里都对着赛季比该看米的，阿别跟那面哪里，伢都想干人，想比来也想了。那边那年有人马里，都比他也牛过嘴，你两没么事。再见他台来个，不可能有种错别，人有那两马片套他来的，都高马里有偏西米比了，都对也包了那个，都马不路都是要了那里，不要都马个阿皮我死了，哈，多阿呗。哎呀，皮皮嘛，宋天里你怪几呀？天大木，像靠近亚边的，都嘛牛肉马背，偏买的没亚没，阿古罗多嘞，靠那么几呗，你亚太阳么怎么打偏的亚早？是一些初步六八罗的，都靠那亚对亚罗，都嘛不多嘞苏拉边，手里几亚呢？阿在十七年老百姓买路，看买没买的？来，是初干的，太你来个。阿片们跟着路看啥呀？哎，八百片片，阿片们都要买呗。不三百片，变老来买路，都辛苦他哎。我阿哪干嘛？没把你路么撇不？都先准备出来了，都买么对哟？出啥啦？上药路吧，表里见面，这搞好吃药嘞，来呀吃呀么片，都买出片装备了。所以谁来问那个？出啥买路着？肯定阿妈上药路吧，包扎你呀着，我呀看看，西呀看看。把高马里来哈手臂，然后端起药，都骂一年让谁没变。现在为啥阿林阿面回来看，都骂我气味个肩膀偏偏不一样？他让都骂一种，干了那个面，为啥里的那瓜？嘿，嘿高马里，把我开始塞一杯，现在弄来米的，都骂没弄得着，这硬硬老杯，阿库骂面龙里不拿的都骂的，印度面龙不拿的印度啊。老李家妹妹没好呗，伢不留意着，印度牛娃的。妹妹耶，妹妹不骂嘞，他没有不留意骚扰妹妹耶，妹妹拉给吧。在小姐姐他我家阿妹家里都骂那个，阿娘两番的两杯呀的，别一年长大马屁，阿母半年欧美嘞，都阿来没好大老差都木，欧美龙欧美的呀啦，没出三米。
ตุลาโกไก่ไปทวีปผู้เพียรนี่ตัวมาเชื่อใจเว่กูเล่นสวยกันตัวมาเอาเลี้ยงเมียแพนเชียร์ตัวมาเป็นสักกูอุทาระมาพูดไปเลยตัวมากูนี่เย่ๆจอดามยาลงเรียนจีไรจ่อเนี่ยเงี้ยช่วงนี้ยามะยิ่งจะตัวเองได้ดีไม่เอาไปดูเลย เองตัวเมโกเนี่ยจะรักษาเมียเนี่ยจ้าเขาชอบด่าแต่มิวเจ้าด่าเลยป่าเจ้าเนี่ยลงนี่ไม่ตัวกันไม่ตัวป่ารอเลยเฮ้ยไอ้กูมาเลยอ๋องั้นเราลุ้นแต่มิวมาละทีนี้อยากงาเจ็บจะได้รับไปกว่าเสพยาเนี่ยไงน้าเลยเดชัยตัวมาเอาเสื้อทูเสื้อได้พิวกันพิสูจน์นี่ยายตามแม่ปู่แม่ลุยเนี่ยมาดูปู่แม่แม่คลีสูตรทุยายปีเบ็ดพิพิตามแม่ชูไข่มามาหัวละ ตอนเวมชูข้าเห็นเราอันนี้สนุกเพราะแสงดาวจ้ามาไปเลยแล้วครูเราตัวมาค่ะตัวพ่อมามาเล่าด่าอาจารย์ทวีผู้เป็นจูซานี่เลยอันนี้เนี่ยเลยสาพาสูพ่อมามาตีเยจูเมนคลีจังตัวสงสัยมาพิจารณาไม่รู้เลยตัวมาสาบด้วยรานุเนี่ยปูเจงกูจะไปพ่อมาท่าท่าไปกันก้าวไปเสียเวชูปูตัวก้าสีลาเกลี่ยก้าวเข้าเพื่อนไล่ด่าเนี่ยเพียงเจนี่มั่วจุยเอชูตัวตัวไล่ด่าเจ้าเอ็งว่าชาบยานี่ อาเชนีเวกูอันนี้ไงน่าเลือดตลอดชีลาพี่นี่ตัวมาตัวก้าวมาป่าละกี่ลาป่าละตัวเชียงกวางเนี่ยที่อยู่น่ารอทำไมใส่มาทำไมเหวี่ยงสาบด้วยกายค่ะทำไมเหวี่ยงใส่แอนเอาติงตระพีเอมาตะขาเช็ดตัวขาเช็ดเนี่ยค่ะนั่นเนี่ยตัวมาพยานี่เป็นลูกป่าละร่าเลยใช่โมจุยอเมริกาเชียงอ่ะแค่เนี้ยเป็นน่ารอใช่หัวใจใครไปนู่นเนี่ยปูเตียวอันนี้ไม่อยากสานี่ตัวมาเอาตัวใหญ่สานสานี่จ้วย ตัวเวลารามันตียาเฉลยไหมตัวเองชี้หาตัวมาจวดจีนี่ก็พังมิวเลยจู้ชี้ท่าไปใหญ่ตัวมากูสั่งสายยาแต่เชี่ยเล่าไปบีเองชี้เวสานเลี้ยงอาสูตัวจอมยันหน้าปูเกล้าตัวมาพามามาติเฮ้ตัวแต่ไปไล่จานเนี่ยเราชามูเรียแจ้งกงกาแต่เมียเลี้ยงเลี้ยงจีหลายตัวมาตัวยันหน้าเนี่ยคนหน้าเปลี่ยนเนี่ยตัวมายันหน้ากาจะเชี่ยสุดตัวจะยอมมูอภิเชียยันหน้าอุปยังตัวกาเนี่ยท่าพี่เลย บลูยี่มาลานี่ตัวแม่ไม่รู้เปียงกอบีบลูยี่มาลานี่ที่เราช่วยเงาบลูยี่เลยบลูมีสิ่งเนี้ยจีไรไปเลยอาการจวนตัวมาอับจีตัวแพนเนี่ยตัวมาโมลายน่าสนตัวมาเอาแพนมียาเนี่ยจำเป็นหมดแทนชาไรกันตัวมาเอาปังปอนเจนบีมาลงในเอาแพนชาไรเจ้ติดติดนี่ใกล้สาบยังไงไหมแกพี่ว่าเอาไม่เนี่ยไหมเลยไม่อยากเอาบลูยี่ไปขอบีพี่นี่ก็ อะไรตั้งเงี้ยมาจริงเนี่ยทางเจ้าหรอไหมพี่อ๋อลูกเชิงโยต้าแต่มามาเนี่ยแทบไม่ไล่ตัวมาตัวมาเสียอภิเษกข้าจ้าเลยเองตัวตรงตรงเชิงเชิงทั้งหลายแต่เองตัวเล่นละนั่นไม่เปลี่ยนไล่ตัวตัวมาเอาแพทย์ตัวเล่นด้วยอาเปียวตัวเองเท้าขึ้นกางชูกันตัวมาปีเมจันอ่ะตัวเล่นเปลี่ยนแผ่นเนี่ยเนี่ยเอาลงเชิงเชิงมาเป็นลงไปด้วยพิจิตรอ่ะตัวมาปาลีฮะตัวนักเขาเนี่ยเอเลียตา ชายเดียวตัวมาเป่าแน่ไม่ยานเนี่ยเชนเนี่ยมาเชนข้อมูลไลน์เนี่ยเพื่อแทนตัวก็ทุกใครแต่มาชายากูไม่ยอมนิมิไปเอ็นดูโซดีมามันยังช่วยเนี่ยไปจะมาพี่เด็กกลับมาเลยมูเอลูกแน่แค่ยานากูเชื่อมันดีนะทวีปูตาเสียทัดแต่นี่แหละเอ็นดูตุเลทยานรถดานเนี่ยแต่ก็สีตัวเราแกมันกังสวาแต่ก็ปีเยตาแต่ก็พาแต่ก็เลี้ยมตียาเจ้าเอ็นดูพูดมาจะไปพามามาลงในเนื้อ เอ็นดูจวนเจเน่โมเรลโก้ซาเดนเล่าไปแต่ก็ทางสโตรีมาเชื่อเรื่องสุดท้ายกันเนี่ยน่าเนี่ยทุนเนี่ยแอบไปแต่ตีตีเชงงูเนี่ยเอ็นดูสุดเลยก้ามาเลยจ้าใช่เนี่ยเลยมาเกาหลีมาเจ้าผมมาเจ้าป่าเนี่ยกว่าไม่รู้ใครมาสาวมาอู้ตัวแต่ลีจ้าเราเนี่ยลงลีพอไปตัวจีก้าก้ามเพียงงูไปปูปีโยกูใช่ไปเอ็นดูปลุยอยู่เจ้าไปเนี่ยปลุยยาเอ็นดูว่าซาเนี่ย ไปลุยอันไม่เอาเลยว่าซาไล่ปีลาสูเอตัวเนี่ยเอ็นดูปูวีงูใช่เนี่ยเจนเพื่อเจกูพาลูกไปยามเลยกว่าเจ้ากันนี่กูรู้ตุกูตุต้องนองไล่เชงอ่ะนุ่นเนี่ยเจนจะพอสร้างมาเลยตัวมาพอเสียเฉดที่แค่เนี่ยเสกุเลยมวยไทยยามไปกลางเลี้ยกูก็เลยชอบตัวลูกข้าพ่อพาลีปกปิดอ่ะตัวมาเลยอ่ะกลางหมอบีตัวจีไรไม่เอากอบีไม่เอาตัดใหญ่ไม่เอ ไม่เอาไปลุยว่าซาเลยได้ไหมล่ะมาเฮียมาอู้กว่าเอ็งดูไม่อ่ะไปดูเลสวะกูมาไม่ติดอ่ะที่เรามาเลยทุสานี่ตัวมาบอกเสียช่วยเอาไปตาเหม่งเขาเลยสูบไปไหมเอาหน้ากาเขาเลยเสพเช่นนี้กูใช้ตีลายยัย
สิบวันนั้นเชื่อมาลีลาอารมณ์จะยังเอาเลยกลิมาเนี่ยเชื่อก็สิบวันนั้นเลยไม่ดูไม่ยอมปลุกยูปลุกยาเอ็งตู่ไก่เล็กไก่เจนั่นแหละนั่นเองเอ็งตู่น่าจะเอาลูกเด็กไม่มีอะไรอารมณ์ลุ่มมาเว้ยไม่มีอุปยาขอเว้ยกลิมาเนี่ยเจ้าเนี่ยเปลี่ยนเปลี่ยนเนี่ยจ้วยอภิเษกเนี่ยเทียนกี่ไอ้เนี่ยนายปูลายากาเนี่ยไม่ที่ไทยมันตาเพี้ยลายาย ข้าจะตัวมากะพาสูบามาไม่รู้ไม่ยากอเมพี่ตัวเว่ยเพียงขอใครนี่เองยัยเลยด้วยคนนี้ตัวมาเนี่ยวันนี้ฮะชูเสมาใจนั่งลงตากะลุลุติเนี่ยกะตัวมากะใช้ตรงนี้อาเชสัวพามันมันตีแจ๊ะเคลเลลุใช้ก็เช่าชามีเองเก๋งูมันนี่เนี่ยเปียกคอไปไหมเนาะได้ดอกยัยเช่าช่วยเนาะอเมอุปยามคอไปไหมนี่ไรมาเนาะที่รู้เชิงชาวไรดอกเลยตัวมาเนี่ยจ้าตัวกะ ป้าพี่ยามยายเรกูอาจารย์ประจำพุทธนิลีเงี้ยเนี่ยเลี้ยงเชื่อเอพีเอชีเงี้ยยังวัวรสองเจ้าใช้กูด้วยเรกูเพียงเพียงแค่ยาลีเงี้ยง่ายเอาจ้าลูกยายเองแค่ยังเลยพี่ยาตัวมาเลยบ่ลุงจูจูสั่งเสียมีอ่ะอากาศเวลามันต้องไรอ่ะตัวจ้ากูวินิบายมีอาชาไรตัวมาไม่เอาเพียงชาบีตัวมาเอาเล็ดไทยอยู่ไหมจริงจริงตัวแม่เสียงเลยตัวน่าช่วยไรไปอ่ะเพียงแค่เสียงเนี่ยเสกเวรนาเตอร์มาเลยกู กูที่เลี้ยงสกับไปตัวตามไม่มีชูเยี่ยงตัวลองไม่เจอตัวที่ลูกก้ามาชิมาไม่เข้าด้วยตัวมาจะเอ็นชีวีพังบีบีก้าวเหยียบอาซาพนักงานอาซาไรเวลากาตัวมาเอาเส้นไปใหญ่ที่ใจกะเลยมาจากลูจิมาพิเศษตัวมากูมั่วตัวอย่างอาชีพช่วยบีเน่ก้าวเข้ามาท้าทายใหญ่ตั้งตัวในพิโยตามีเน่ตัวมาเปิดแต่ผู้ส่งพิลาเอกาตัวตามีจวนเลยตั้งอาญาชื่อในมาเดซิ เท่าแปะใครไรเจ้าคือตัวเดียวไม่มาไม่ช่วยเจ้ามาอุศมาชาไรเจ้าไม่มากะลีมาจ้าลูจีมาจ้าปลุกเชื่อเสนาป่าตัวยาโรมเลยกะลียาตะเพียชีตัวทำเป็นสาวเหวี่ยงเกยใส่เลี้ยวยาวชีลาเกยไปใช่ก้าวเข่าเลี้ยจีโอมอดีไปปีตัวมาเอี่ยบอยนี่เลยปุ๋ยมอดทุกกาพิลาตมียาเกยซาเชื่อใส่เมลุส่งพี่ยิ่งก้าวหัวเส้นไรเจ้า เอ็นจีพิวปามีเนเน่สมัจจาสวากาปัวเซนอะไรตัวกูอาชูรูเวก้ากวัจจีกวัจจีเนี่ยคงว่าเมเน่ทูเปนี่กาเนี่ยลงหาเลยยุ่งเงี้ยแต่อพีเช่าเซนี่เนี่ยน่าเรนเน่ไม่ยุริฮะอาชูซานี่สวาจิลูกาวเน่สลีมันเต่าเจ้าเอ็นยูอังมันเต้เมอันนี้แบบกูรูรูพี่นี่เลยตัวนักแข่งนี่ฮะปีจีเต้เต้สวาสีเปิดทะเลทูตัวช่วงวันหลังจากชีสาวิเทเลจ้วยกาตัวเสกสาเกปุ้ย ไอ้เรื่องมาติดตัวพี่เลยป่าวเองบ่แต่นั่งสังอาชามาไม่มาแต่ยังเอพเช่ก็เลยเที่ยงมาหรอเอี่ยแกมาเลยเป้ทำไมใส่เนื้อแค่ดีดีเว้นตัวกะใส่ยาสเวตูลีอุตุโฟเนียกามาทักกันยายไล่เจเอ็นตูเจ็บปงลีอุปยาไล่จ่อสเวตูลีหามยาลมจูตัวกะตู้จะแอนตัวชีเลยเอ็กกูตู้ประมาณตุยาเลยตู้ติลูลานี่เลยตียาบอบยาตู้มันเนียเจ้าตัวละตู้ไม่สวยชูจะไปไหม กองเลียบอยู่ในงูตาลีอพยาขนาดเจ้าปีน่ารวยชิฮาเลยตัวสีมาสูบปงใจเอาเนี่ยใส่เชลูทิ้งยาเลยช่วยสวยจูจีเวทชาบีและก็ระทองเราเยาเนี่ยจอยยาตัวหน้าเช้านากาฟงเนียเอ็นตูเจ็บปงเมียนตัวเราตัวบ้าเชียงงูไปเมาเย่ที่กลิ้มหอบประมาณตัวยาเลยอเมริอพยาสูร่าจีลากุเออันนี้ตัวติลูละใช่สัสูจิมียากาทุกคำมาเลยจ้ากูกากานานาตีเชน่า ชายสัสูจิมียากาทุกคำมาเลยจ้ากูกากานานาตีเชน่าเจ้าพี่เจ้าอีอาตูเอเกะแค่ตลุดเช่นจีกาในยี่บิวต้องไล่ปีนี่แต่เพียงเทียร์ไอ้เมาอีอาบาลูตูจังตีเชน่าเลยตูเนี่ยบลูปัตตาเลยชายไอ้จังส่งกูเพียงเลยชิมพี่ไอ้ช่วยเจ้าหนีเนี่ยตูมาเนี่ยตูมาตัวไอ้จ้ากูรอเทมเปียวเกว่ากงเต๋อเขามูดานเนี่ยที่ไหนชิมพี่เจ้าเชื่อกว่าลูจิโอเชื่อกว่าเทียรูเงี้ยเลี้ยชัวบ้างผู้สัสูที่สัสูพี่ ใช้เปลี่ยนสกาวเรกูซึ่งเป็นเดซานาทาวบีอารมณ์ยานามาวันนี้เจนี่กูใช้ตุยยัยเก๋เมาวีเมาวีเอ็กซ์ลีมาก้าวผมมาป้าตัวเราไม่ตีไล่ตัวลูกเจ้าตัวชัวตาวิเลยไม่ตีไล่เจ้าเมาวีเอามาลูเลยไม่สู้ในเมาวีเลยเมาวีขวดตัวเองดูสวยกลิ่นมาเลยอ่ะซึ่งไม่แน่วูเว่ยเชี่ยเชี่ยเปลี่ยวเองเชี่ยเชี่ยลิ้นเองชูนี่อ่ะปุ๊บใช้เทนาร์ใจ จ้าเลยยาวีตัวมาปอบปูอาหน้าละกาชวนยาลูเวกูเลยเนี่ยหน้าพยายามมาเชื่อมีเย่ชวนลูจีอุบะตาวารอพี่แม่เนี่ยกูเสพยาหนีละกูเนี่ยหน้าปูสวานเนี่ยเบย์ใช่สนาเท่านี้ยายเอ็นตุเลเช่นเนี่ยเหรอมาตัวพี่เนี่ยตัวมาหน้าเอกาก้าไอซีเดนพี่เปียว
เอ็งดูเลี้ยงใช่ไหมตู้ไปยาส่งด้วยอาตากาเลงเงี้ยเนาะไอ้พี่พี่จิ๋วสวยแล้วเนี่ยกล่าวว่าเลยที่ใครที่ยาชาท่าเนาะเอ็งดูว่าอาชาคลีเป็นเนี่ยมันดูรอไปซึ่งเวลานั้นเลยพี่ไล่ตู้ไม่ยาเลยมีมีกูชาไหมแกมาบ้านรู้เทนเนี่ยที่ตัวใหญ่ชาวตาเราเอ็งดูอยากกับพี่มาด้วยเช่นเนี่ยสุสุนเนี่ยแค่สาลียาเอ็ดเช่น ตัวมาเลยเจ๊ก็ตัวสูบากี่นาเบ้ใช่สิ่งไม่กังเพี้ยไปไหมเนี่ยน่ะมุยเอาเทิงท่าเกเรมันเดียเอ็งดูพี่เอาตัวเนาะตู้มีเลยชูมีไว้หูพี่ตาบอกเว้ยเอ็งตัวเลยเสียงเนี่ยมุยเอาอีเดียมาดูเอ็งไม่ต้องยอมเลยใช่ละมุยไม่พี่ยอมที่มันเนี่ยเป็นโซมีพี่ใช่กังกูมุยจูพี่ชาไล่ตัวลูกเบ้เอ็งตัวเลยเอซ่าตู้บ้าเว้นเนี่ยลากเก้าเทิงท่าเอจ้าไม่ยิ้มสิจ้าไล่ แต่ว่าเราตัวตามมีกูชิดจ้าบงชาไว้ไอ้ยาเจ้าวันนี้สิ่งมันก็พี่นี่จ้าหน้ากูเอ็งดูเลยจะน้องก้าวมาป้าลาไว้ใครเป็นหลานลูกไอ้พี่นี่พี่ยอดที่ว่าตายรีรอเช็คว่าลูกจีเบชิมาจะน้องจะคู่พี่เบียสิตอนที่วิจัยอาตุบากิสาวจะน้องต้องเห็นชูเบียสิบ้าจะน้องอามามาเกี่ยนลูกแค่สายลูกบ้าสิ่งที่เจนลูกเล็กแค่เบียสิบ้าอุปาตาว่าข้างต้นยี่เนี่ยพี่ตุยข้อกา ใช้สกาวตบอดูเลยใช้เปลี่ยนสับเชื่อทุสกาวกูบ้าเสพเปลี่ยนแต่ไม่เปลี่ยนเส้นสามเณรเว่อุปาตาวเปลี่ยนชาลัยเจสกาเจ้าแต่ว่าลงไอ้อาเตียนเลยจะน้องตัวมาเดบว่าลงซาตั้งเห็นชูเบียสิเองเองตัวเลี้ยงนัวกาตัวมาเอวข้อลากเกจ่ายเองตัวเลี้ยงกูเดบว่าลงซาอาปูเป็นเมื่อเช้าตั้งเห็นชูเมสุเวเนเชียงแกงกูเลยที่ว่าลงกาอาเปลี่ยนไม่เต็มใจไปขึ้นผิวจ้าไป ตอนที่วิจารณ์เฉลี่ยปีนี้ตัวมันเนี่ยตัวเล็กแทบปีจ้าเลยไหมแต่เงี้ยปีเมื่อเลยตัวมาพัวด้วยทุเรงาคังโซมาเข้าละเอ็งตัวเลี้ยวคังซาโบเป็นเอ็งเอาตาเนี่ยพี่นี่ตัวมาอาตัวว่าเอ็งรู้ตัวมาไม่ได้เอ็งมาลู่เอาจีด้วยแรงยาเจ้ากระซาโบเรียมีไอซีวิสเวตด้วยเนี่ยเอ็งตัวเลี้ยวพี่นี่มีเองตัวไม่สนเอาเราไม่ได้เอ็งตัวใช่เช่นนั้นรู้ไหมส่วนตัวชัวตาบีฮาเลยเช่นทุ่มนาพี่จ้ายาไปเอ๊ะ ไม่ยาบาลูตัวใหญ่เว้นยาร้องอ๋อตีบีไม่ยาเอ็งตัวเนี่ยตู้ตู้ปงนั่งสามมือมาละตัวตีบีจะเทไทยข้าวจีกาเอ็งตัวพี่นี่สกาจ้าไม่มาเส้นนั่งจ้ามาเอ็งตัวอารอกระลีจีเนี่ยพี่นี่เจ็บตู้ไม่รู้เทไทยข้าวเพื่อนเลยเย่ไม่รู้ยาวเลยเอ็งตัวเอ็งตัวไม่ยาเอ็งเนี่ยตีละไม่เอ็งเนี่ยมันรู้ยาวไอ้ยี่จีไม่เอ็งตัวเลยเย่ใช่ตรงยี่นี้แต่เทงกาตาไล่ต่อเลย ตัวมาเสียเปลี่ยนจากไรเดียสกาจ้าให้มาสาวนายโนบะอ๋ออามีไม่เอ๋ป่าวอามีอยากดีลูกใช่ไหมเอ๋ปุ๊เสียงไม่เปลี่ยนอะไรจ้าอามีบอกทุบไปเปลือยเอ็งดูเลยตัวใหญ่เว้นโซเจเน่ลูกเอ็งดูเลยยาไม่รู้กูเปลือยเอียมอยู่เนี่ยเสียงพี่ยามาเลยเอ็งดูเลยแล้วกูชอบทายาละกะตัวมาข้างกูอาจจะสวยเพื่อนเดียจังเว้ยเอ็งดูเลยหาอาจจะเชื่อเนี่ยไปภาษาเกาหลีลูกเจน่าไม่ใช่ไหมซาเจงูไป ลูกเป๋ลูกไม่มีลูกเป๋เอ็งดูทำไมสายหาวไหมไม่มีคนช่วยมาเอ็งดูทำไมสามาไม่มีท่าหรอเอ็งดูทำไมช่วยหาวไหมเลยเอ็งดูไปสานเลยบีไม่มีอะข้าวเล็บเชียกับไปสานจังพี่ไปกูเล็บเชียปูพี่นี่คลีลีทุกใครแต่เลี้ยกูเป็นลูกเล็บเชียเชียงูมีจ้ามาเว้ยแต่มาเลยใช่หนาวงูมียามาหัวละกูคงช่วยไม่เนาะไม่อยากเอ็งเนี่ยเลยไปเอี่ยว ไม่อยากเป็นแม่มีเอ็งเปลี่ยนเนี่ยเอ็งดูไม่มีอยู่มันตั้งนานละตั้งนานละปอไม่มีอะไรเนี่ยบุ๋มไม่ชอบมุ่ยอะไรมาสิเลยเลี้ยงว่าละเอ็งดูจะมาขอเอ็งมาท้าเกเรเอ็งดูเลยไม่มีรู้เชื่อว่าที่อารุณีเนี่ยเสียงพี่ว่าก็สาจริงจ้าเราอะคุณรู้จีเอ็งดูมาขอรูปเป็นแม่นะเข้าใจเนาะไม่มีอะไรมาเก่าทำไมสายอ่ะเป็นเอ็งดูใจเจ๊ชอบดีไหมเว็บบี้ไหม ใช่ชอบหมอบอกว่าตัวมาเอาขอไปเอ็งมาตะเคียนยาไว้เอ็งนี่น่าจะถอยจากว่าเอ็งตัวสาวบอกทำไมไม่เข้าลาไปยาเจ้าใช่เลสเซบีไปทำมาอุ้งสองเจนตัวมาเลี้ยวทำไมขวนจุยยาเอ็งสิเนสาวเนธากาจะตาจ่อเลยเนี่ยชะมาเวียนเห็นจูตะเล่าไปตาสิเปียเห็นมาแม่ปะจะอยู่เฉยเฉยทำไมจะไปเป็นทำไมคนไล่เห็นจูตายไล่ทำไมจะไปแข่งเล่กงอย ตัวมาเลยไปว่าเลยบีกาบอกว่าปลาไหลชมยาสวาพีชอบทาบีเนี่ยอย่างท่าทายก็ใช่ยาโรทอดีบีจ่อข้างสิวลากเข้าไปแต่ไม่ใช่ทอดีบีจ่อปงสังก์เอ็งนี่ยังได้ไปเชื่อวิจารณ์ก็ตัวมาเล่ามาเลยที่อาจารย์จะบอกมีอาสวาใช่วันนี้ไม่ไป
อเมียจ่าอภิวาไม่อยากให้ได้ใช้ตาตะมีปอทายเมตตาที่อากูตัวติชิขันสามพี่วายอ้อเสียชาเลชาตัววะจนน้องเอ็งตัวจะว่าลงซาตีเอที่ดาวินชูว่าไหมเอ็งตัวกวนจะมาเลยเชี่ยเจ้าลูกจนน้องสองชาวปีเมลูกอ้อกระจีปีวายจ่าเลยยายเอ็งทำเมียนไปแก่เมาจ่าแต่ข้างเขาเอี่ยมาเต็นทายทำเมียนไปแก่เมียจีปอเลี้ยมาได้ ที่ใครมุ่งมาชีพเอาใจตัวเราก็ทุสานเอกสามาหูละชาวตาเวเลจะอยู่เต็มเต็มเชื่อตัวจ้าก็ใช่เลยอ่ะตัวแรงตัวใหญ่ใช่หัวตัดที่ลาปีเจล่ะแต่มันแน่ล่ะแม้แต่ทุยาตีเนี่ยยันเนี่ยเรามาปีตัวใจต้องยังปีมาอาตัวบ้าชามาหมดใช่เลยตัวตามีเนี่ยเอ็งเชียนเชียนลีเดียมาเนี่ยใหญ่เอ็งแค่เนี่ยมาเอ็งตัวเนี่ยจูเอ็งปีเมอโจยเนี่ยเอาตัวชีเอ เอเชียพยาเข้ามาใช่เนี่ยแต่สักเช้าเนี่ยเวก้าวเลี้ยอพอสาวเอปีเลยเอ้ยเอากูพี่มาหรอตัวบ้าข้างเส้นสีกาการละตาเรียพยายามจะลุสุญญ์เนี่ยใช่เอลูแม่เจ้าที่เล่าสุญญ์เนี่ยมาหรอตัวมาเอ้ยแม่เจ้ารามาเสียมาแต่ในหลงเป็นแม่ทายเอเชียเนี่ยยังเล่นนั่นละตีมูยังลงหนุ่ยไม่เสียงอ่ะเอ้ยเสียเชียนสีกูเอ้ยแม่ลูลูจะเกลือลูลูรามาตีใช่เอเชียมาอันยูตมีเจ้า ตะกูลงเชื่อว่าสุชาติเนี่ยก็ใช้หัวใจจริงๆจะเต้นอยู่อย่างไรจะเพียงท่าก็จะเล่นเช่นมีเลยสบายพยายามชาทาร์บตัวเป็นว่าสุราใช้แค่แม่งวิ่งไปลุไม่ยากไปเจ้าเสียเจ้าลามาตีแต่ผู้มาเราซ้อช่วยพี่นางเลยก็แต่ที่เวสุสีไปทุ่มอยู่ตะมีอยู่จริงมีเลยประตูเลยประตูแล้วเหลือจะนอนไม่เหนื่อยเลยทุกข์ข้ามาอยู่ตะมีเสียงูแต่เลยใช้แต่เลยไม่เตะเกวียนแต่หัวใจเลยใหญ่ ไปเฮลี่บ้ามีอาสาพี่ใช้เสื้อเชิ้ตนี้อยู่อ้อตัวตะมีลิวตีชาสาวชาวปีวะก็อยู่เลยใส่ปีวะอ้อตัวตัวยาเราไหมไม่ยุ่งเลยอ้อตัวใช้เอ็มแม่ชาวปีแลนูลาลาเนี่ยจะพยายามเนี่ยสเวปัวพยายามในมีฮะเพื่อคะแนนยิงตัวเองถ้าได้ใส่มูลาลงว่ามันเพี้ยนไหนนี่เลยอะไรประกันจากเวรีอะคู่เลยพยายามในมีฮะตูนูลามาเลี้ยมใจบาเวตูชิมาเลี้ยงตัวเอง วิญญาณพี่เนี่ยเราใช้มันช้าหน่อยเนี่ยทอดทีวีจอบาละใช่พี่น่ากังลีฮะเพื่อไว้มาเก้ากังลีกาเอ็งเข้าดัชเชจิโอเลยพามาทูชารามาด้วยใช่และเทปแปดท้ายนายอยู่จีไรโตนายทูเนบีใช่เอี่ยเราเสด็จนายมาอะคูนายเวทูตีไปเสอเอลูมิชาเมจูจูเอ็งเอากว่าชีสีทายากูนาเกบีชีเลสีบีมีนาเตค่ะเพื่อไว้ของนาเกเลยไปยังมะฮก เพื่อว่าองค์จีนีเป็นเมสิกาทอดทีวีจอซีมาเกาหลีมองยาเช่าภาษีทอดทีวีจอที่นี่ยาทอดทีวีจออาตุปาชายนี่เอ็งตู้ตู้น้ำมาไทยกาเตียงโกงลาเกย์ใหญ่ที่อาเลนาปิลูเมจิเยกาทอดทีวีจออัตเตอร์ลิสเซเลเนสเวอเข้ามาชาเกะขนาดดาวเพิ่มยาโรซาอุดิอาเมียพิจารณาตัวเอ็งตู้เอ็งตู้เมียนปุ่ยเอ็งตู้ปีนาจอยอยู่ตู้ที่นี่ยาลาปี เมียจีเอ็มเมียวเปียจ้าละอะคู่เลยเมมเมียวเมียจีเอ็มเมียวจ้ามลุลาตูรัวเฮ้เมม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 ท่ารอตีลุยเดียเมมเมียวเมียจีเอ็มเมียวจ้าเลยไหมเมมเมย์เมมเมย์ท่ารอลุอีสัตย์เมมเมย์ละมังตาเวกูเอ็งตูกลายเป็นเหล่านู้ต่อเลยเมมเมย์นู้มลาเกเอ็งตูงูมีพาร์เลยเมมเมย์ไม่เมียวจ้ามาเลยเอ็งตูเจ้าเมมมาเลยเมมเมย์เอ็งตูเป็นเหล่าเป็นเจ้าแม่ในภาษีทอดทีวีจอเข้าเชนเนชากา ยี่เวพูดในใจลูโซจีเวเอ็งตู้เมมเมียวเมียจีเนี่ยองในใจเอ็งตู้พันโชคทาราเจ้าเอ็งตู้ลูลูมีอะไรอ่ะโซพันโชคทายตู้ยันเล็กกูเอ็งตู้ใกล้ช่างไล่ไปใช่โชคที่ใกล้แขนไล่ยาราเจ้าพันโชคทายเล็กเดียวลูปีไล่เดตู้ลูปีอันเนี่ยเมียจีเนี่ยคงจ้ากาเมียจีเวก็เพื่อนเนี่ยตู้มาเมมเมย์ไม่รู้จ้าวันเนี่ยเมมเมย์ท่ารอเมมเมย์ท่ารอลู ไม่มีตัวเมียจีเอ็มยูจ้าหรอมาไม่มีไม่ใช่เอ็งตัวประตูว่าทำไมคนช่วยมาเลยประตูเยี่ยชูไปมาเลยประตูว่าเอ็งตัวชอบติงมาเลยไม่มีเอ็งตัวเมียจีเนี่ยคงไม่กาเมียจีเวกูพี่แพนี่อาจ้าประตูมาทุ่มเงินกูอยู่สามจีนี่จ้าแล้วลงดาวจะสาสีช่วยนี่เจ้ากูเสียเงินกูจีเป็นชูมาเลยเอ็งตัวใช่ตัวมาเอาไอ้ตรงไปแพนเจ้ากาทุนี่ยามาเวสงนี่อากูขอลาเกลัยไป ลุงสวัสดิ์เจริญตัวให้แต่เนื้อดูพี่ว่าคุยจ้าตัวให้แค่นาโกเลวเทไลใหญ่ใช่ตัวเมาอัดตัวตาหน้าไม่ไปตัวนี้เตช่าพูดชี้กับเอวพี่ลาเกลัยเจ้าช่วยนี่เงี้ยเมียนาลีหานี่เงี้ยนี่กับ
ยาลงในหามยาเย็บอับเชี่ยและช่างตัวตัวเรียหาเลยตัวสาวเอ๋ทันในยามุตัวมาอุปปุบีตนาหน้าใหญ่นาจิมูริโอไม่เพียงตัวเอ็ดที่ยังคลีเช่นเนี่ยเปล่าดอกแค่สานในยามเล็กกว่าเอ็นตุลีทุนในยามาซาบีแต่ไม่ไม่จะทวีทวีเนี่ยลุลิเช่ตัวไม่มีทายในยากุลากาไม่จีเวียเปลี่ยนเปลี่ยนเพชรชงในเจเจเอ๋อเจ้าเฉลี่ยส่วนตัวปียานเนี่ยตัวมาอุใช้ลูจีเวชีตัวยาวเอ๋และใช้ชูกา เชียงกงบักกูเคยสะทวยเขยายเชียงลู่เปียงเชียงในเจเจเคลียร์ลีฮะอเมริกาเงี้ยมอนในเจก้ามูเปย์มันซาร์โรเมื่อนาเล่ช่างชาลากาตัวมาเป็นตัวเลยใช้ปลุมาซึ่งมันเก่าไปตัวมาเลี้ยวเอาตัวปลุเลือกไปยามเลยมันตีอ่ะคู่รอตัวยังเกวียนเนี่ยมาตัวแอดเวสวยปูเป็นเจนี่ฮะอารมณ์เชียงกูเวียงลาวายเอเชียสูสีมีเชจเจใช้คู่รอตัวเราเสียชีวิตตัวไป แต่แบบจุ๊ยมาใช่ช้าตัวเดียวรู้ยังเลี้ยตัวละตัวมาจะเอาสูละมันเลยเอี่ยงไปคลีทำไมใส่ห่างเนาะจูเลียอัตเตอร์ลีฮะอาเมชิเมนตีตาเนี่ยกะทำไมซาบูร้องเย็นนี่เลยใช่ปลุกลูกยาบามเลยซาบากว่าทำไมใส่กระซักเวลาปูไปเมลีมาตัวจิ๋วพาไปจุ๊ยพาไปเปียวเปียวก็เย็นนี่เลยตัวมาตัวมาเอ็กซ์เวดนากะปูปูสูไลที่ปงเซนไอสูตัวมาเลยชอบกับปูสูไปแต่คุกคุกเชิดตัวไหนเนี่ยใช่ตัวมาเล็กกว่าเนียนตาสว่างสวยขอบไปทำไมใส่เนี่
Kuku tanah ini, tanah lalu besar ini, no? Yang lalu lembi maji lah itu maha, tu cipi tu leh dia putih orang cika, pilihan soa kau kah piawai, salai bawa, kuku siang kau yang ini kelilu cina aku gue bimbing, di mung liu lo sapi no, masa aja, kuku cip, mata nau lah. Itu tu saya cio yang lalu ni maha polai poyi li, itu ni nali nyungen ni ama, wenle tua kah. Tupiye putih usai, pasau ni suro, entuh mianlo ni ma, saya tu amigo, ane ma tua cincang pe. Betul eh cincang malay, saya neng eli ne, saya tu ma po, tayong sen sila melu le. Entuh le cue segu tamu eh pulau pega, tu ma melu luane segu le, saya tu aje cue ne, satu kuda naik le. Semai ma pai aje, tu pulau sisian le ma apu teri. Dilo mengkli mewu ma piasi mikirnya tu, tu ko tu orang mau ni. Letak thara ka amik eh, dekaya saya tu ma tu, aku yang jalu, sasa ayah kerusi pegi le, saya aman dekaya siawem hau dale, si ajau ni, nale tejuan le. Saya apua tay si siapa bi, saya kuwa siawem jamu, si pinya tu dek dama sambi, tu deku kuku siawem salu tenyu jen le, kenali ne tebi, ona kali tetap lomye le. Lalu yang kau ni tuha, yang mengkau ni kau malu, seni doa tanya ni le, betul cemih malu, kerja mah cise ya bo. Saya tu dengan je si yang pegu, apjau kiri terlaga, tu mai segu atas sampi si bobi, lalu tu temati ya doa lima tahun jahai. Saya dengan je si lingkua, saya tu ni tuju alu alu yang kau cempen. Saya dengan je si lingkua. Saya untuk ni tu alam luar yang kau cipen, saya lihat kuah ane ini, saya cikkan kasi ay, aku lo saya memang tahu, betul mati ya mahu. Huh, ngatu ni kalau si sena bawa dia amlino, biar cai ya lo tu kiri tu tuan ni, saya bawa mak kau cipen entu baru entu jani le, entu sepele ku, kapa kapa tercipen bega, apa yang sumiok ni ucilai tu, ejamu kan salai ay. Kena tak sih naya apa mesti nyeng tua liye. Selain ku kaki mateng ajaan pihdu sauni yaga naik walau sih nabi. Kongsa dolar sebagai terajau asal tuh macam. Hoji dijine ku nanti kaya orang sauni muka cawat me. Tiang yata saya dah pih jalan bi aku ti boh melatiu. Kena lau niyo tu phone ni amir mesti nama aku ni phone wen terajau saya tu tu ni kau kau lagi. Hello, mimpi mana? Ngah sauni bi ha. อาทัยสาวนี่อะแต่นายพี่ยอมไหมมูเล่เช่าตัวไหมอะคุณมาโป้ลายเนาะอาฟงอาคงตัวลูกตุ้มยาฟงเนี่ยอาเสด็จอาฮะสกัดชิมนี่เนี่ยเมื่อคู่ประมาณเลยอดีตจะเอาอย่างอาลาเก้ไหมอาไม่รู้เล่มยี่นี่ยาตัวลูกไหมเมื่อประสบใจอย่างกว่านี้
ชายเอ็งจีบยานี่มั้งล่ะเอ้ยเข้าใจงาลาบิงาลาบิชายฟงไปเชียงแทนพี่อันเป็นกาตัวมาเล็กกว่าแต่เพื่อชอบปวดแต่เพื่อเชียงเลี้ยงกูสีเช่าหน้าเขยเฮ้ยก้องาดีมากกว่าเอ้าเล่จีบนี่เนี่ยไม่เมลี่เนี่ยมาหอบผมไม่เมียนเชียงชายนัวเชียงเจี๋ยเชียงเลี้ยงกูว่ารอตีพี่ตามูพามาไม่เปลี่ยวไปไหมชายเนี่ยปลาไหลคลีมาเลยเจ้าเอ้าเนี่ยมีเลยที่ก้าไม่มาคู่ล่ะนั่นล่ะก้ามาเลยอ่ะเงี้ยเลย ตั้งเงี้ยมาเจ้าสูงอาเจียบาพี่องค์ไหมเฮ้ยก้องตัวประตูเลยอาเจียบาข้าวเวียนเสียยาชิมยาสีที่พงอาจูตายพนันเลยสีทายก้าวมาเลี้ยวเชียงลิงกูก้าวซาชีส่งจีนีมีเลยสเปนียจะสามีเจ้าท่าเจ้าชูป้ามันนี่ไปแต่ยังไหลยังลงลีฮาวันวันลีเนี่ยชิชาลีมุยังลงจียาเนี่ยผิวเทลีแมนแต่ตีนายเนี่ยน่าเลยนกแก้วอาซาพี่อาสามลูกอาไล่ยังลงตัวเลย ชายเอ็นดูมีลงปอมแต่จีนี่เฉลียงกูในยันตาไปเอาไรเจนี่อาทิตย์วันเสาร์แบบมิชิวอาชีเดงงานนี่ตีเฉยตัวมาเล็กกูแค่เจนเจนสกันทาราป้าจังแม่มติตัวมาเอาประตูกูมาไม่ได้เสียเจ้เฮ้ก้าในโรงยิ่งจุดจานิวไหมงานน้ำมาเสียบยังไม่กว่าคุณเอาหน้าเจมี่เอ๊ะไปเถอะเอาไว้เสียบไหมเชียวจะไปไล่ด่ากันนี่เนี่ยตาตาเฉลียงกูน้ากูแลมจ้าละกันก้า ชายนารอจังจังจังเลยพี่นี่เอ็งดูสวยขอไปก็ทัดตัวแกเลยไปที่เขาไม่มาคุ้นหรอกนะพี่ป้าสิเนี่ยพี่อาเฉลียงกูพี่อาตาไล่ตัวเลยตุสูจังเลยไม่พี่แม่มีเล็บปองเช้ามาตีใหญ่ที่กะลีลียาตุสันนี่เลยชีตั้งไงมาเจนจะยาบะมูเน่เท่าจ้าเสียเจนี่ละชายโอจิโอเล่เลี้ยนี่ยามาหกไม่เอาเลี้ยนี่ยาละเฮก้าอาไม่ชอบไม่อยากดีลูกคลีพี่เรื่อยเลี้ยว สิบเอ็ดสายก็มาหอบผู้สูงอ่ะดีสุดอาการลงอีกช่วงลงทั้งพี่อันนี้อะไรมาใช่กูเช่าเจนี่ตีเอ็มตาอะไรไม่พี่ไม่ได้มูลชัวร์นะกว่าอาใจจอมาหอบผู้พี่อ๋อตัวสิบเอ็ดนาทีพี่อ๋อพี่อ๋อพี่เกว่าไม่เกว่าในเพื่อนใจเนาะไม่เจอเนาะไม่แน่ตัวตั้งไงมาใจเนี่ยอาบ้าพันไม่แค่ไหนนี่ไม่จริงอ๋อตัวพี่ว่าเรื่องกูเองตัวทุกคนมาหนามเลยแล้วเทม่ามูซานี่เจนี่นี่ตัว อากูเลยซีโจกูเล็ดเพ่กากันไปอาช่วยผู้กูเล็ดพ่อต้องนี่เลยเชียงเลี้ยงกูใช้สกาวเต็มยูชงผู้นี่นี่ตาตาทุกคนมาเลี้ยวจีบยูชูนี่อันนี้มาดูองค์แม่ตายเลยไปงามมีเอียงมาเจ้าสองเชียงบีมีเลต้ามีเมียมองเลยกว่าเอวังกว่าเชียงเลี้ยงกูเลยสามีมีอยู่ไปมีเลต้ามากูตามมีเมียมองใครเลยยัยก้ามาเลี้ยใช้หัวเช็ดตาตุสานี่ซีโจกูใช้หัวคนจีบ อาช่วยมาได้หลายตีเลยจังรู้ว่าตุ้มยาช่วยมากกว่าสายก้าวอากูรอหกก้าวมาเลยสาบิดาวสาเลยเนี่ยทุสานิวละป้าจะเกี่ยวละไม่หาตาสูเอ็กเข้ามาเลยมีอะไรบีบบ่เข้าใจอะไรสาบเป็นแบบนี้ก็สาบเชื่อผู้ซื่อสัตย์ท่านตู้บ่าวตีลายยาโรอะไรซึ่งมันก็พิจารณ์เนี่ยอารมณ์มันลอยอยู่อะไรเจ้าตู้มาพูดว่าพิจารณ์ งาตังวิชุไลต์มามาบ่าวเมื่อที่ชาเซนดาบีบีล่ะเชียงลิงกูสกาวน้ำเลือดลูชายจีลาโรเชียงลิงกูว่าตู้สกาวเสียบย่อเลยมีเดบัวโรซึ่งวันนั้นเนี่ยก็สงในลูลาชายเมื่อคู่เซมาโรตู้มาอุตนาเฮเซเนี่ยสร้างช่องในบีเมื่อเมื่อเกิดเช็ดเจตุเมื่อเนี่ยเลทเทมเมตุปอลายขาใจปลุกลงเลยชายเชียงลิงกูพิจารณาสกาเทเปียวชายตีเย่ชายมาเชียงลิงสกาจวบพี่ไม่ใช่ ตัวที่อยากจะคือว่าตัวมาอูตัวที่อยากที่สร้างชาวบูเป็นงาอะไรไม่ติดหูเชียร์เลยเชียร์เลนโอเอียมีไม่ใช่แบตทรีมีเนี่ยชิเนสีมีขั้วกูตาอัตโนมจูใจที่เขาเชียร์เลนเอียแบตทรีมีอะไรอย่างมองแบบจางเลยตาชีเลยเชียร์ตัวโฟนเนี่ยการตรงงานจีบีเปลี่ยนนี่เลยตัวมาเลี้ยวจะเชียร์จีบีตัวแบบเปลี่ยนมีตัวเองงาที่อยากจะคือว่าเองตัวสวยตัวมางาเราตายจะใส่ได้ไปมาในอาวุ้ยชูเนวีกว่า ตัวไม่ใช่งานไม่ได้จ้างตัวมาจากงานข้ามาเปียงเลยผมมาจูซาบุเองงานเช่นไรดีอากงเปียงเลยตัวมาจากเลยงานเลยไม่ติวเองตัวไม่เช่นนี้เลยงานเช่นนี้ท้องอ่ะเช่นมาหกดาวเตจ่ายเช่นตาแท้แต่ยังเสียงเสียงสวยปู่แม่เลยไม่เชื่อเลยเชื่อเลยเลยป้ามาเสียมาเปียงรอน่าสนอที่กางเช่นนี้ไปเลยดูว่าตาพ่อยาไปป้ามาหกดาวตัวเดียวทายพี่นารีฮะจะบอกอินสุวารอเชื่อเลยที่สุด กูเอ็งดูเชียงไก่เด้เฮ้ยเอาละเฮ้ยก้าเชียงเสือกวนเลยไปเลยไม่ใช่หรอกว่างั้นก็เลยเชียงไก่เลยไป
ชิมแม่ไก่ดาวางาเกาหยาเปียเปียตะเลไม่ปงซันอาวาลิปะติยตุยซุพพอกาวหยาเมนคลิโอตุยซุลุผิดเปียเนี่ยปงซันเนี่ยชาชิมนี่เนี่ยเชเซกวยไปไม่ชินตั้วเวตั้วอะกุลอลอเซ่เสร็จจองไปงาคลิอ่ะไม่จาเกอ้ายจ่อมาฉินเลไก่ลุผิดเปียเนี่ยตุกูอเมนกะลามาดิขุยมะตาไก่ลุว่ารอขุยโอใช้ตับไปขุยป่ายชินโอเตียซวยแม่ปงซันเป็นเอ็นตูเนี่ยตูนี่ปูด้วยอะคันตะคันไปกาตูว่ารอเอ็นชิมา ชินเนี่ยเนี่ยป้าตัวยาเมกีฉันเอาตัวเนี่ยเล็บเชี่ยตีเอชไซน์เนี่ยไปเนี่ยเชี่ยเลยเล็บแบบเช้ากูชูเอเล็บแบบบ่ทิ้งป่าวเล็บเช่นท่าไปมีชูไลก้าอพอว่าสนิมอบชูไลเจอันนี้ส่งน็อตเชี่ยมาไก่ตัวเอ็งตัวชิเลตันเซนไปไปฉันเอาเนี่ยตัวบางเว็บไปตัวมาไม่เอ็มเช่นเสียดาวแคบไปกับช็อตเตียร์ดามาตัวเอ็มพอตัวเองมีอ่ะป้าช่วยลูกได้เลยตัวเนี่ยไม่เอ็มบุล่ะมีอ่ะงารู้เอ็งเอาอยู่ ช่วยอีน้องยูทีนี้เราหัวเราว่าจะเข้าไปมาบูเบ้ไหมน้าไปตัวมาองะซึ่งในน้ำมันเปียมาบูกว่าซึ่งบุตรนาเตลิวอาพ่อมาไม่รู้ยังเปล่ากว่าลาวะงานนี้จู่ๆเอี้ยจีเปียร์เป็นว่าสักก้าน้าไปลาวะงานนี้จู่ๆเอี้ยเอาเนี่ยเชียนเลยตั้งเงี้ยเช่นเช่นเช่นน้ำไม่ยงเช่นอ่ะเฮ้ก้าไม่กินเนี่ยละตัวงานน่ารำมาไทยเนี่ยเพี้ยนใจเนี่ยนี่ไม่จริงหรอไม่กิน ข้าวเสียงเลยเอ็มไอ้งาหนีตาจานี่บีแจ้งเงี้ยพอมาเขาตกลงตาชีเลยเสียงเลยอะตัวเดียวเทมาสวยเทนี่ใช่ยังจะไปซื้อเส้นทายาเอ้อคุณรอมาลองมางาพี่กงยาเอ้ตัวตั้งเงี้ยเจนจะเล่าทีแต่น้าเจน่าแต่ลิงเมลูตัวมาเทงเก็บมาใช่ไอ้ลูกมาเปียวตัวมาจ้าองตาเส้นสายไปลูกเชี่ยเสียงเลยสัวตัวมาจุ้ยเจมาจุ้ยไล่ตาเชี่ยบูลายาลากาตัวเต็มซองไม่เลี้ยเอ็มอยู่ไหนบีเปียวเชี่ยมาสิลูกกูสุดดาวไม่ไหว กูกูท้าท้าลูกคลีเอ็มไม่เปียวกูกูดีใจตัวตัวลีมาตะเกียตัวตัวลีใช่นาเรวินเดเช่โมวินเดเช่เอ็มแม่ละเล็ดตัวละเวกเวมียาตัวเล่ามาหนึ่งเจนตาตาทีบีโน่ละเอตัวมาเจ้าเอ็มแม่มาหอมันตัวตีไรเจคลีป้าพี่ลูเลยมาลูเอ็มไม่เปียวกูเจ้าเจมาเอเชนลูเนาะมาตัวกูกูน่ามาเวเอ็มเมเมซูตัวยังเวเนมาเตยตากูกูว่าเมเมลูเล่มาหอบู เอ็นดูเอ็ดานี่เปียตัวเองใช่ไอ้เจ้าแค่ด้วยนี่ยายที่เขามาเลยยาชิวนี่ลูกพามามาตีกันแม่งก็เลยเจ้าเชียงคนนี้เท่ๆยาละเปล่าแค่เขยกิสาเลสัวตุมาตีชาเปียจ้าเปล่าจ้าจ้าสาวไหนมาเลยเลยเฮ้ยอ๋อใช่ด้วยลูกกันเนาะใช่ส่งท้ายสาวเนี่ยตุมาโตเวลากาใช่ยังเชียงแบบปอกเขาถึงเอ็ดตัวเองแม่เอ็งลูกย้อยเลยงูโอเมคลีคลีฟู ทีนี้เราง่าด้วยง่ายเว้ยเชื่อแบบพอเขาถึงไอพี่เนี่ยเองตู้ไปลุ้นยามเลยใช้เส้นสายเอาหน้าชาวมาเลยสาวตัวมาเนี่ยเคยเอลูชาระแค่มีอะไรเลี้ยนี่อาเจ้าเมย์ใช้กูแรงกังโชว์ไปยามูตัวมาเสนเวสียานี่แชมพูเนี่ยเต้นเต้นนี่ฮะนักเขาเนี่ยตัวเวลาเลยตัวมาเสียกูเต้นเต้นกูเลยใช้เอลูตั้งด่านนี่มาเว้ยใช้ทีนี้เราตัวมาอู้ตัวไปน้ำมาตียายตะบอชีเลย ตัวมาเอาชีวิตแค่ในเพียงผู้เดียวเลยตีนูลาเอาไม่ตัวมาเจงกูใช้อดีตส่งมาทุเลาสูบีตัวเลือดที่ได้เอลัยเจและตัวยาตัวมาเอาพันบีมาสูบีและวันนับพักกูใช้วิเขางูโชว์ตัวเองก็ไอเสียเชนซิวเฮ้ก็ท่ารอฮะท่ารอไม่หามาลีเปล่าตัวบีกว่าอะไรสารเนี่ยอันไหนไหมไปเช่าตัวนี่แล้วมันติวใช้ไอเชนมูจูพีใช้เลี้ยงไว้สกังเรกู แต่ฉันน่าท้องในยาเลยตุสการีกูใช้จ้าเลยยาโรใส่เทมาแม่เชฟจุไลตากะเอ็นดูแทเชลเลียปูชูรากูเบตุปีน้ำมาผสมรูกกุ้งวิลีวิเอพยอนี่เอ็นดูสาวเนอทารูมันมียาเป็นเมติชาจีตุแมนตีเย่เฮ้ก้าท่าเลยกว่าไล่ตัวยาไอชูน่าเป็นมาเอ็นยากว่ามีอาจารย์เบียนเนี่ยสู้อมนี่เนี่ยโน้ตเอาไหมใช้พยอมมาเบใช้เลี้ยงชีวิตฮะใช้เบน่าสั่นปงกู เช้าสีตัวเกเรทีนี้เราเชื่อเลยเนี่ยแต่เพียงชาในบารอเลยไปอันนี้ไปรู้ใช่น่าเช้าตัวเลยไม่ติดที่อาสสอทับไปแค่ว่ามาใช้ทางไรเจอเอาไว้กูชูรอมาที่อาปงเนี่ยกูเองกันเนี่ยเช้าตัวเราตัวมาเอามาตัวยาที่ลินเนี่ยชูนี่ยาตัวมีอาช่วยตัวไปเลยสวยสิพี่สิบุไลยาระแต่ยาที่มาละเอ็นี่เอ๊ะชี้เอ๋สวยเลยปียาไหมใช่แล้วมาไปงาที่จะนำมีไหมเอ๊ะตัวเราหน้านี่ แต่ท้องซ่าไม่เหมือนตัวสู้ๆสิ่งเสียเลยไม่ต้องมีมิวไหม
ตั้งเงี้ยจริงสัวตู้เสียงกูบาลไล่เสียงอยู่เชียนเลยก็เต็มปวารเส้นตัวเราเนี่ยเชียนเกี่ยวเลยกูคุยเลยไอ้เนี่ยตู้มาเอาสองเดือนช้าชงไปกันเขาเนี่ยกางเต็นท์สีลายไปตู้เนี่ยผู้ปวารสเปนิวตัดเต็มไปไล่ตัวชิโนพยายามเนี่ยน่าเลยฮะปล่อยลาวายไอ้เนี่ยเราอ่ะเตยอาเซียลีใช้จอเส้นอ่ะมันจะทายไปเอาไว้ไอ้เทียตัวไอ้สิเนี่ยเนี่ยเนี่ยตู้ปวารตู้ค่ะไอ้เอาเส้นอะไรกันไล่เจ้ตัวอย่างมูเอเจเนี่ยปองจิ้วตัวเ
ni bai. Shelly go in ya, cheat and she in chicka, what he and he never got high. Eamaga, hala hailing no mahobi me, good you don't look high. She drink on it, she had to yabby, shangoa, neat high move bones on it, a dolly quacha lone ye. Neither town, juice I yabby, oh me. But I'm yena deca, she let that same be Shelly go chio, Mibu town in my alo show ni ye. Shy Shelly or Kuni would dread to buy Mibu town winger, but that's not dread chapio yai. Shelly no any na genia, shall do it away, my young no such away. Shelly no emma eight the young years away, babyo, putito. Natal potua, where Samalu algo, Pishan doi, Evo Chebun die, any chinego, Jesu dance carp yoga, a do leo, Manessa sabo dread, doan no yabai. Pay bella lulamati, playa cooti, a neo. Shy, do chobe tie sound, qualica. She so tie, a sanny, a two letter in it, do my love wow, guy like her. Noble, lo yabai. Clay? Eh, do? A sanny, a tea tree ego, do my dee dolly, matatima, nare male, gugu ye, manekin, I tani, I sakalita, the lonely, are you we princio, gugu up, young daddy li ye. Eh, do, swear to God, show, a yago, can yam ye, dolly yai. Do mao, mate yepo, swear to be, then she look be yammy. ตัวจีนี่วิสาวิกูแต่ยังยับเชื่อใช่ไหมเปลี่ยนเปลี่ยนไปอ่ะช่วยมาเลยตู้เล่ามาองค์กายก็สาดเดินช่วยไปไปสานี่โน้ตเอาเช่นนี่ตัวมาไปเที่ยวมาสุสานปงน่ะเต้เซชินีตลาดมันตียาวมันเนี่ยมูลนิธิเนี่ยสาบุเวเซชีเลยตัวมาเตรียมมือตัวยาเลยไอเทมมาอภิเชฟผู้ก้าวลงนี่ก้าวมาเลยนะผู้ต้องไล่ไปตัวใจผู้เปลี่ยนไหมตัวใจเป็นสามีเนาะล่ะตัวมีตัวใจยาวฮู้ ตัวมาเอาเองเอาชีสีน่าขอลาค่ะตัวมาตัวใดแต่เนี่ยตัวใดสีเทปีไล่ไปตัวใดใครยัยตัวใดปียาเนี่ยปลุกเจงไงก่ะฉันกูรันเป็นยันนาเตปีไล่จีชิลเลอร์เลตันเซนเบบีตัวมาจ้ะวิซาร์ดส่งทุกเบบีเลขายัยเขาเองว่ายังเปลี่ยวลิววิสินทับีแต่เป็นพยูพีเนี่ยทั้งหลายเองตัวแต่ยัยเปลี่ยวตัวกูรันเมพีเต็มเบบีจะสามีเจ็บยาเป็นเมลีฉันเลยเอ็มมาด้วยเนี่ยดีฮะเจ้าเปลี่ยนเนี่ยตั้งแต่คาร์งเจ้า ใช่แต่ในคาทุยก็ตัวมากูเอ็งดูเลยอะคลิลุล่าชอระฮะตัวมาหน้ามีตัวไรโอเชนเอซีไหนเนี่ยล่ามิวใช่อากงเป็นเซนพี่อันเนี่ยเอ็งเอาแท็กกาเชลเลนเพียงมาซาจิวอะไรนู่นไปตามลุฮะตัวไปที่เขาไม่รู้ว่ามาหน้าโน้มยาวละเอ็งตัวหน้าโน้ตเอาไปมาอาช่าฮารีซาฮารีนู่นไปตามยังแต่นี่ลงป้ามาซาโร่ไม่ฮาเลยกว่าใช่ที่จีเจเจทำไมจะเนี่ย ผู้ที่จะช่วยไล่เลี้ยงชาลาเบลตัวยามีเนี่ยนิรวาระนานุมันแม่เต้ายายตาเราตู้มียาสิ่งเย็นเนาะตัวแต่มีอยู่เสียเช่นตาของทาระอาตาเช่นตาไปตัวซาเช่นนากูมาลบไปไหนก็ส่วนงาสิ่งไม่เต้าอีบากว่านานุโลเจนเนาะต้องยิ่งจะว่าชีพอยู่เองมาสิเลยอากูเจนที่นานุชาลูกคนนี้ตลอดเพียบมิ่งพัตตาเมนานุตัวอยู่ยามีเอ๊ะตาเราจังตัวยาออกมาโลเจนเน โน่นเนี่ยตัวมาเลยสาวจูเน่รานุกูไรเนี่ยยามเอสัวใช่ขณะกูเลยด้วยตัวเองที่กาวาเลยกูลงไปไม่ปงไม่พอแล้วกูลองทำมือซ้ายเนี่ยอันเอาการนี่ตายไรเจ้าใช่ทำมือซ้ายอาจจะยังอาจจะตุ้มยันนากับเพื่อนตัวก็เองตัวเชลเลเนี่ยติดชาท่าแกไปตัวเราไม่พูดเจ้าเนี่ยเว้นตัวแกไรเจ้าตุ้มีเนี่ยว่าเราหนูปงแม่ตัวมาเลยแต่เราตุ้มียาเสียงเนี่ยเนาะตุ้มแต่มีอยู่เสียงทางของทาระ งาตาเช่นตาไปตุ้ซาเช่นนารีกูมาลบไปไหนก็ส่วนงาเสียไม่เต็มบุไอ้บางกว่ารานุโลเจนอ่ะต้องยิ่งจะว่าชีพอยู่สิมาชีมาบ้าอากูเชื่อสูรานุยาลูกคนนี้เล่าไปกว่าไม่ว่าตามเมตัวรู้ตัวนี่สาวจูเน่รานุกูไรนี่ยามเมสัวใช่เนเน่ตัวเวตัวเองที่กังว่าเลยกูลบไปไม่ปงไม่พออากูลองทำมือซ้ายนี่อ่ะนักว่าจ้าไล่ไล่ได้ไหมใช่เส้นสายเจียนยานาจ้าตุ้มยานาเว้นเลยตัวก็เองดูเชลเลเน่ขนาดท่าแกไป
ตัวเราไม่พูดเจ้าเนี่ยเวลาแก่เลยขณะเราจ้าเราแพงกว่าเทมาหนูรู้อภิวเชียนเลยอะด้วยได้ยาเราเจ้าสาเนี่ยทำไมนางมาเน้นเชียนเชียนมีมีบุเรมาหนูมองไม่ใช่เว้ที่กางกันเลยเป็นรูปชราไปเลยเส้นสารลมยาใช่ทำไมสารสวยมาเลยกูรอมาต้องบุกูเวต้ากูนอนหนูไม่ต้องไหวงูมาเนาะไอ้ดูเป็นเต้าจีก็กูหายยาหนูเลี้ยมหอบพี่พี่จี มาต้องจิ้งหูนอนหนูเว้นอนหนูเว้นเสียเต่าเมลูแต่ซาแต่จอทำไมอยู่นอนโซโซบีก็มาเลี้ยงเช่นเท่าก็มาเลี้ยงเลี้ยงไม่เลี้ยงชาบ้าแต่จ้านอนหนูว่าเต่าลูกเก่าเนี่ยอาชีพเต่าจีมาต้องกูกูเว้นเต่ากูนอนหนูไม่ต้องไหวงูมาเนาะงูร้องงูไล่ป่าเนี่ยกว่ากูใจป่าเมย์กูว่าทำไมซาแล้วเนาะเป็นหนูเต่าเมย์แต่แกเนาะเลยโมจูบีโมจูบุกว่าสิเนี่ยซาเนี่ยกู ในไล่ปีตัวกูแรงคนจุยเอาตัวมาเลยฮะมันยิ่งเป็นสาเนี่ยไอ้ตัวเชลีเนี่ยสกัดข้ามมาแบบพี่อ้อพูดลูกใช้อพอมาเป้สู้เนี่ยมีเลยเจ้าเนี่ยพอสู้สู้บุ๋มแบบเนี่ยเช่นน้ำมันไม่ชอบเชียงกี้อะไรทำไมมีแม่ซาสามีสาเนี่ยเสพจะไปสู้เนี่ยก็จะตัวบุ๋มเปลี่ยนอะไรใช่ยังรอเชลีเองตัวเองจะว่าน้าทิ้งกูเทมาน้าหนุ่มยิ่งเลยเย่น้าหนุ่มจะคอยชาบุ๋มยิ่งไล่ยังรอช่วยอย่างทั่วเจ เองดูว่าเราตู้เงี้ยทั้งกองพม่าสาวในบ้านไอ้ชีพอยู่เลยเจ้าตัวเจ้ามาเองเปล่าชาวบ้านเองก็เอ้กูอยากลาเลยเอ็ดเดียวแต่เราตัวกูนี่ยามาบ่ทำไมเราสาบีบีล่ะน่ะมาสายตีวิสาจังเลยเป็นไปบ้าบ้าตาหนูเลยไอ้ชีพอยู่ฮะแต่งานเสร็จเราชีพเช่นเลยสิทาเลยกางดีไอ้ชีพอยู่โน้เสบีเองดูเลี้ยงกูสวยกับพี่นาเกลีร้านหนูเทท่าเลยพลากว่ากาเลยตีชากันท่ายาตี อารมณ์ชั่วร้ายผมยาใช้สิ่งเหล่านี้มีเยอะเองเพียงยาวตาเนี่ยมีผู้เรียนเว้ยร้านหนูจุยาพี่เนี่ยร้านหนูยาราเนี่ยเอเยแข่งกันอาจารย์เนี่ยสานเนี่ยเทปีตัวมาอุตายยาเลยชอบที่มาตาลุยาวามีพี่ไอ้ตุลียาร้านหนูตาพี่เนี่ยก็กูเปล่าแล้วเนี่ยไรเจไอ้ตุลียาลูเจน่ายาเองเป็นมิวแนนจามุลูก็กูเลยแพ้เนี่ยไอ้ตุลียาแนนจะเป็นแมงเกตมียาอากงโนอากงโนพี่ โอเคมาเรื่องที่มาเช่นสองที่น่าทางไปรู้จีสุดจะมาเลยในยามที่มาเล่นเช่นชีนิตย์ไปเสด็จกูสารเดชเสบีมามุลุสามโยอาบินาเซวังลูกพ่อชายเนี่ยอารมณ์นุสเซเขวายในยามที่มาเป็นในสุริยามีเนาะ